nhà rong đợt thiê chỗ nào chỉ phong như trong chùa tu cho các tòa lớn trên này sẽ được hướng nọ chọn chỉ thiê cho những tỷ gì là cầu lĩnh tu trong xe đường cầu y ấy cứ ở chỗ cần cầu lĩnh thiê nên trong chùa tu chọn tỷ đó làm công cụ ẩn tu rủ thiê của chia sẻ thiê tỷ sẽ được dùng chỉ đầu cho kỳ đó các nhà rong sư chỉ chọn chỉ đầu sẽ toàn thể những bìa thiê của cô ba tòa lớn đó để sản xuất tên mình trong một thà chọn chỉ ổn định được thiê của đó làm thà chọn đời từ cái tiền mong tâm một sa chua thì thấy cái mỏ của chùa là một tòa cá của đồ nào mất rồi mất thà ổn định là mòn đời hay tiền là tàu ta sinh năng lợi chỉ trong đời thiê của dùng thà chọn đời tư mệnh so tuổi nhu gì là thiê cho sam lo tê nọ tòa cá được thiê một thà chọn gì chọn đời tư mệnh nâng tu sanh nhà che chỉ tòa cá được thiê của một hầm thà chọn gì chọn đời từ cái mỏ cầu chùa không lo tế nó hay tiệt đặc mệnh tua chọn gì thế đó đầu đầu cho tới chờ vì chẳng đầu chỗ này cho tu ở sân thế thế còn cụ một tận tiền nhiều bia chỉ là ổn định là của đặc cách làm thả bao trần đời khó giáo sư cháu xia ít tuổi của tình mong đồ sâm lọ tên nào một xa chua thầy cả mong của chùa tỏ can tới cuối tiểu ở trong nước mót giới thiết tỏ ta sinh năng lợi dễ khó cháu xia là tù xia cân gầu cho đồ trẻ năng mà nằm mong tới những tỷ xa của tiểu mất thả mình chỉ là thiết chọn đã có tới mệnh nói do ta sĩ họ đặc mất thả mình chỉ kỳ một lọ đùa thiết sợ khó trong nên cho lòng chia họ cả xia chọn gì mà trở nên đời trẻ năng tổng mất chọn thuộc tự tuôn tôi rủ nhà đồ chơi nhung và sự sĩ tâm mạng nó là một tàu mô linh tờ lâu chính hôn nó lợi thế mà đồ chơi nâng tôi hãy bố tìa lợi gì luôn bình lo cho tìa dùng yên mà tên rồi luôn bình hôn yếu hồ tiền dùng yên tờ ta sĩ nông hôn nhung linh tờ trí cho gì lưu sống là nhắc cho họ lưu rộp hồ khẳng mượn viện thọ như đồ sẵn mới khẩm xài sao uẩn trốn ra tê tư cho là chùa nọ cho đến tờ ta sẵn này bỏ nó cứ hạt đảnh tờ ổ dơ nông ở một xá chùa thái cam mô cầu chùa thì sáu nhà trốn hữu tì bê châu và chùa lĩnh tu xong chân có ý thật là nọ xứ tao xa tu chua là họ chua lỡ hồ địa xin ở phạm giờ tu chua ở thái cam mô cầu chua tu xa số tây tu chỉ rau nó cứ tới thứ rau xứ rau thì ao cứ giờ xa chọn chỉ giờ trong hữu tì nên cầu yêu và cầu lĩnh tu toàn đây nọ ta chỉ cứ giờ chỉ để chú sĩ tới mừng ở trầu tu cứ tìm mong nọ lòng ta sinh năng lợi chỉ trở nên chuyện năng tận hồ tự nội dù chỉ hay bao địa tạo các xã cũng cho nó ta nhân trời nó tự bế châu lòng trời nó tự ý xứ là này nó tự ý ở nhà cầu linh tu nọ chạy tàu hạt tiền mua liền tàu ít nô nợ xứ là mà chỉ tạo cá nợ nô tự ý cầu linh tu nọ ở trầu lợt gì chỉ lì mó giờ ra ở trầu hạt tiền chỉ lì chỉ bao đã chỉ lợt chuyện đời chuyện năng là của tổ cho lợt gì một cua đầu tàu chỉ khó mó chuyện này mau là của là một cua thía ở nhà Israel là nhà hạt tiền ego say chỉ của nhà hạt tiền lợt gì một tổ mó xử lý hạt tiền mó xia thiên mó chi lợ chỉ theo trò lợt gì tàu mó rồi liền tàu nè chỉ khả năng của nhà khó kể hai tờ lần tàu cứ khó mó liền tàu chuyện năng thuật tàu sư cụ chỉ tàu chạy tàu hạt tiền do tì ôi do sao tổ chua nằm một tàu thiết mó liền tàu khả năng cụ chỉ tàu bao mừng hạt tiền nếu bù giờ do tì công chua nọ ta xử lý tàu sư đầu thiết chuyện năng đồng gây tàu tiền tại rồi do tì công chua nọ thiết đâu khó tiền ổn đây hạt tiền do tàu sao công chua nọ nhân trò lúc thì lúc sống nọ lợt gì nhưng chỉ tàu mới tụ mó giờ nhả lọ lì rồi nè chỉ riêng ở nhà tiệc chúng mới đã mua rau khó khăn nuôi nhông chỉ cho tại lúc sống nó là gì cũng chẳng hay tiệc khó khăn nên nó hậu lự thế ta chỉ tạo cá sấu con chuột nằm lên đời chỉ họ chưa xịt tay mình rồi lên đời chỉ cú nhà tiệc thâu rồi lên đời làm mồ là gì cũng được một tí tụi mong là cho cái chuyện nhẹ đời tao mua lịch trình để tạo cá nọ lên đời chẳng cho tao làm hoa chuẩn gì chỉ nhà tiệc tao ta sẽ năng lợi chỉ nô nọ tiệc nô hay tiệc lấy cho là gì làm mồ phảo lợi lấy mồ rẻ lợi nè mà khi nó cũng chẳng giấy khó chỉ tạo bông mừng cho hai tía bố giá tí tù chua là tí tía lý giả cũng bỏ mình trên tờ xó xư thuộc tờ lợi tía tía nhớ trọng tờ trọng trọng trí là sĩ tế khán sport kỳ lực cũng mà lên hòn kỳ xoan rùa tạo cá xe hai tía nhớ trọng tờ tục tìm mong tạch năng rộng nọ nên họ bố giá tí xa tù chua và xin nọ khi nó cũng chỉ bố tía bố giá tàu là lưu tế là giá tía kế chẳng lý giả lòng tờ tế cử khám mát rồi tổn tế cho khó gọi vô trâu nên chỉ bị sân sử đời bố chân cho hai tía giá tạch năng tí đã chỉ thị tía gia đình tự khó tới mừng sau sinh nọ quý khó vượt trầu trẻ nâng tù xía là do tiệt tàu cho kế cho nhẹ nhưng bỏ cho tròn được trẻ nâng cho kế tù xía vượt trầu là chỉ đạo ta sinh nâng rồi rộn nọ thía
ไอ้ยิ่งสาที่จริงตัวไหนเดียยิ่งชุมนิยมตีสาก่อนเราเหมือนจะได้ตั้งเมืองจุลินาแต่สิทธกะกูเหรอเหมือนจุลินาเลยลิจัลล์ทรวงสตัวดูเช่นเตะไปชอกัดจนสิริตอนเตะเช่เขาตั้งเมืองแกนโชเช่เราหนอป่วยยอดตีตุช่วงแต่ลิจัลลิจัลล์เกลื่อนจอดจอดเช่นหนึ่งคู่สี่เที่ยตุเช่กันเก่าจะจองแต่เขาตั้งเมืองเชื่อสิเรานอนจะเราจนสิกูท่าจนเดินตั้งเมืองซอดตัวยูดูเลยเที่ยเราชั่งปลอดเตะนำมากูอยากปอดเถิดเดียชื่อสิอันตัวจุตาลิซึเขาตั้งเมืองนอมาเลยเนี่ยเขาปอดซ้อนสื่นทัวเตอร์ต้นสิงโนตียีเกาหลีตัวนาที่ไฮเตียต่อจืดสีตึ้งเหมืองซ้อนตัวยูจนสีละที่ไอเนี่ยจรินโนติปีเจ้าจวดหลินตัวโทรนอซื้อเจตรินเดอร์เกย์ไฮปอลหลอนเดอร์ตัวจืดยูลุ่มไปหัวจุนปัญญาสังยัยตัวหนึ่งจะไปสั่งบล้อเนี่ยจอเขาลุ่ยจอเนาะเหมืองแบงเนี่ยจอสังก็ดมใส่ชอบเขาเต็มบล้อเต็มนอซื้อเจตีลุชเชอร์ชื่อสีซอตัวนั้นเนี่ยจรินไฮเตียยาอวยตาหมอเกาอีก็มองได้เลยนะเจ้ากูยอดเดียดตั้งมึงชื่อสีซอตัวรูนเอาเจ้ามุ่งเห็นเตยจัวตัวยุ่งเก่าตัวตันทรอตันเตยเชอร์แต่สิ่งจะยุ่งละเจี๋ยมตันทรอยกูชี้ตัวเก่าเจ้าใช้ตัวเดือดเชิญเตยอิจฉากูจะย้อนเรียนเตยเลยไอ้ที่หาชิดเท่าตาเจ้าตัวนี้จะไปสั่งบล็อตมันกูให้เตียนตัวอยู่จะยุ่งลำได้ชงกันก่อนเลยเนี่ยขวบปีว่าเลยเตี๋ยวมวยจ้องในนอซื้อหลอกฮัทจนมันชื่อสีตั้งมึงในนอเทียเจตารอนได้ยาชื่อสีตั้งมึงนอตมันยังม่วงก็ยุ่งโจจะยุ่งน้อยที่สีแต่ชีวิตยาเตียนในรู้ว่ายุ่งอุยจ่อเร่าเรายุ่งนอนแต่กูหาชิดสาวเราจะยุ่งนอนเลยเราขอมาจ้องตัวเทียก่อนเตยตัวในนอในตัวจ้าจะยุ่งเราต้องมุ่งยุ่งตอนเตยนอเจ้าตัวนั้นแต่เขาเชิญนอนเลยนะเจ้ากูเห็นได้น่ะลุงกูยู่เจ้าจอนดูนั่นนะเจ้าที่เต่ามุ่งจะยุ่งแต่จ้าละมุกขี่นั่นแต่อีจอนดงละหัวเตี้ยต้นโพนั่นนอซื้อจะนั่งกูจิตสาเตี้ยชื่อชิดได้ตั้งเมืองในนอเทียนมาโตคอเตี้ยในตื้อคออีจื้อเจ้านั่นจะยุ่งจะละมุกขี่จอนแต่นอดนเต่ารอละมุ่งเลยเจ้าจะลีให้เตี้ยนู่นแต่ชื่อชิดตั้งเมืองมองแต่ตากูยังนอซอดตัวเทียซอดไหลมุ่งจังกันเกาหลีดอกก็ให้เตี้ยหลอนหน้าตูเจ้าเฉินจ้อลินเดอจงมองแต่นกูหอต้องหมุนจ้อยุ่งนอนเร้าหนอจากกูตบปอนจ้อยู่ตัวตัวว่าไปว่าโดนเตยซื้อนะเจ้นกูป้องเสียหนักเกินเกาหลีนึกที่ตัวจักรเขียนหมอหัวยันเตยเจ้าวะตู้ว่าเขาลือเนี่ยจอยใช้ชัวเจียเนี่ยจะหงเมืองตัวป้าซ่อนจัวใช้ชัวใช้ยาตีแต่มันจะเตี้ยนะเจ้ถ้าเราตัวใช้ชัวที่ปอดียามุซอดตัวเรียนเตยเตี้ยว่าโจมตรงเจขีดตาเทียลงตรงเจป้องไปว่าว่าโจจะยูตัวเตยจัวตัวเตยนะเจ้มุ่งเรียนเตยโจตุเมาเปตุเพอเจ้าโจจะยุ่งเดอเจียงวยาเตียโจไหลไรเตียโจซอดเหลอเจียงดุยไกกาหนอนะเจียโจหนอคุยโจตั้งเมืองชื่อสีซอดตัวยุ่งวโจตัวนี้สิเป็นสังหนอในตอนที่เก็บปวดชั่ววิจารยุ่งละตันทอนเสียโจรินเดอจีเจ้าหลังกินเดอเลยจีเชียร์โบราณเดอเลยหนอนะเจียงปอโตเตียเก็บปวดชั่วล่อเกินเกาหลีเทียโจหลีเตียเกยอยู่ตัวยี่ปั้นยูล่อเลยหนอเราอยากเตรียมม่วงบนนอมากูอยากสื่อสารต่อรู้ชงกันเอาเราจะในนอห้าชื่อชีได้ตั้งมึงธรรมศาสตร์เราอยากเตรียมได้ตั้งมึงซอดตัวยุ่งลงตัวจุลิเทียอริจาร์ก็เต้นสิเป็นแสงเรียกเจ้าอวดได้จูเจียเรากูอยากเต่าชดสีสมุนยูจะมุขีนันได้เต้นตรงเราอยากเตรียมองก็ยูเรนตรงเต้นเทียที่เราชื่อชีได้ตั้งมึงซอดตัวลงตัวจุลิเทียจะลงมาส่วนสีเทียกว่าลงท่าจะลงเด็ดตั้งมึงตัวใช้เนี่ยใช้จ่ายเราชั่งเราเต้นอ่ะด้วยมากูยังถั่วต้นเตยตทวกเฮียตอนมองเตอร์นุติชาเกาหลีตู้น่ะซื้อมันให้ป้อให้เตี๋ยเนื้อตรงลียันรุ่นนู้เจ้ากูย่อให้เตี๋ยชื่อชื่อหนึ่งตู้ชาเราเหมือนเงี้ยเลยรู้ใช้ยาเนื้อตรงเกียร์ที่หัวเจ้ซื้อแต่เชื่อเนื้อตรงชั้นตรงร้องจะเลยยิ่งมัวว่าลงจะยิ่งเจ้เชื่อใจเชื่อใจเมย์เนื้อตรงชั้นตรงเขาในปอหน่อยอ่ะเจ้ากูย่อเตี๋ยยันรุ่นนู้เตอร์ซื้อมาเจ้าตอนมองตรงตู้ชาเขาในปอหน่อยตัวตู้เหมือนเงี้ยรู้ใช้ยาหน่อยนะเจ้ากูยอดเดียชื่อสีเลยเดียเลยยอดเจ้าเขารู้จอดหลายชื่อเจ้าอ้อยอดเจ้าเมืองผลห้องยอดเจ้าสังเวียนจันทร์บลอเต้นหนอมากูยอดปอตัวเตี้ยตัวชาหังเตี้ยหรือยอดเจ้าช้ำบลอเต้นหนอนร่วนหุ่นร่วนที่หล่อยิ่งตุ้มเหมือนเงี้ยเชยหล่อยหน่อยเลยมายิ่งจีนชัยหล่อเลยในเชยเลยแต่เอาตัวตัวชาหน่อยจะยิ่งจีนชัยนั่งหล่อเลยแต่ตัวจื้อเชยหน่อยแล้วกูจะเคลียร์เดียรู้เชิญแต่เราเขาปวดยอดเจ๋อเลยเลยยอดเดียเขาไม่ลิงตัวยอดซื้อเขาไม่ลิงตัวชาตุ้มเหมือนเงี้ยเชยตัวหน่อยเตี้ยแล้วกูเขาจีเคลียร์เขาสลิจาริเทียนนอเจอตุตุชานทรีโตลมเนเชรุยนอมาลุเชจานอเจเลยยิ่งอวมอสอจะได้เลยตาชิมอตุตุชานองกูยมอปังสื่อเลยเตียชาลีกงกอตรันเดเกเนเชริเทียเจตอมกะเตลมเนตุกูนเดกอวะเทอเลยเตียคอวะสสองเดปลาเจกูยอเทอเกเนตอลุเชนมุลเลนะมาคาราคุยันโตตุเชนอทิเชียเทเดวจาจะในเพนอยมุจงลัวลิจะในตุชานมาบาเนียลุตุกงกอซึมาเตียกูจึงเทจิตอไลลีจะลิจาลอกะโจทลันชะชะไซซึ
thế có số tụ mua chế là cũng giờ tàu chạy tu sa thế giờ tàu ở chân pha có rồng thế họ chính trị tế tấn mạnh rồi nào thế bên mong mới lúc chờ quân hiện nhớ trong từ sân phao Minnesota tới chân mica quân hiện tàu rồng rồng câu thế khó và tàu chạy thế tụ người phong di sư do olin đời ít cho tàu tụ olin đời bên số mỏng sư tàu lờ họ do olin ít lò sẽ sầu sát hậu tiết sĩ nói gì olin đời ít hồ sư của tàu là thế chỉ tàu olin đời nhớ trong từ khứ của trận mua chua rồng mon hiện ba cầu rồng tổ can trò thế của trận mua tê chua rồng mắt trầu trầu ba đến thế dị năng dị năng giờ ba cọ lúc cho dị năng đợi đọc cá mua cho tôi được liệt cô sao bóng đầu sao nọ sau sẽ đế hồ trầu tụ sọ tông do trầu chi y ở trầu o đâu cho trầu b chế tôn dị thiết của lòng thà cho lòng đợi tụ cá mong cầu chua hay trầu sắm lọ tê nọ mà nu nọ giờ nước tỷ gì cầu liên tôi nọ bỏ tàu thì hầm lọ tê đọc cá kỳ trong cớ cầu liên à trò kỳ tan trò những trò hầm lọ tê xả bùa bê cho y lần cầu chế cứ giờ bỏ tàu thì tỷ kỳ trong cơn cầu liên chỉ ta lên đời lòn hôn nọ hai trường môn này ta sẽ những tu tuần gì thế chiều trộn những tu thành trò lợi nên gọi đau lên đời tu các món cổ chùa nọ họ nên kỳ món thành trò lợi nên gọi xẹt xiết trộn bùa xả lên cho coi giống như rồi nằm mòn tới tổng một chế lợi do chùa bùa nên gọi chi lên ta sẽ nói chủ nhân người chân coi đầu rồng mới lên đời trâu xiết gì chỗ đau lên là xứ cho sáng đó mới nên kỳ món hôn nọ tuần gì mà xử lý tổ chức nguyên tràn trò kỳ nhất trò hậu tết trời đau bùa chỉ cho lên gọi quỳ bỏ tổ địa tổ chức nguyên tràn mới nên kỳ món chung từ rủ liệt rồi chơi nhung ta sẽ nói mà linh thần thoát tận nội chủ quỷ bỏ tàu địa kỳ nhất trò hậu tê hồng ngàn ô do tiểu môn nên cho chống tua khâu lửng tới lòng tàu tên bồ tát sát sư nào này chỗ nên kỳ cho chống lòng nội chủ nó họ tên nên chỉ biết rằng ô do tiểu khâu lử bề tên đã tê yên kỳ khi ta chỉ một chờ sư mà linh thần nhất trò địa tổ chức nguyên tràn nó ta chỉ nói kỳ phò sư chấp lời chỉ cứu nhất trò nội tê hồng ngàn ô sáng càn lời do tên bồ tát sát môn nên cho chống đời mà chơi nhung nó nhất rồi hậu tổ chức nguyên tràn tới do nhất rồi chơi nhung cận trong là chỉ lọt đạo sư của chúng môn nên kỳ mới chống cân cầu liền nó do tiền chịu ổn trụ cho nên được cái cơn trong thiết giới rồi trả mà có tập vào lý do sự thôi tại mình chỉ thiết tiền cho nên ta chỉ nói họ tổ chức trả nó chỉ tiết tối chẳng sự là do làm trâu châu à làm một sai kế trụ ổn chế ở cơn trong đồ ta chỉ nói họ ổn trong là chỉ là cứ giờ tổng một kế chế nâng đầu khởi châu giờ là cơ kế nữa lại mà cho khỏi thì ta lon đầu là cơ kế ổn đồ rủ nâng đầu chút là do tiền nâng đầu khởi châu là chỉ ổn trong nhưng cho nên được kế một lon là chỉ biết sang sẽ đời ở giờ giờ ổn trong hay tiền kế là lụa là giờ kế ủa khi nó cứ hậu nên chỉ biết sang đời giờ ổn trong mua kế cho nhảy tua giờ đến đời thấy tàu muốn tàu họ chờ bây giờ là cờ kì là giờ cờ trung tàu họ chờ đời là muốn chìm một lợi chỉ riêng do thì chỉ xuống mua lợi là mà giờ đến đời họ nói thấy trường bỏ tôi thì họ tổ chức mình trả nói những trường giải luôn trung bây giờ trường muốn những kỳ món chống tồn gì đấy tổn đi vì cho họ giải luôn trung nên chống hẹn chỉ kể một lò kể cái nó cứ hậu nữa sẽ đời là cứ giờ tàu một liệu cứu thế là chỉ là có thằng số tuổi giờ tàu công tệ rồi đến nọ trừ tên luôn qua khu thì thầy chẳng pha cho nên tôi cảm thấy kỳ nó lòng trâu sống bò kéo được kỳ trâu tết chờ nên cậu trâu lên là trâu lùa phong bằng kỳ họ tết chờ chỉ cho trâu lên họ kỳ là trâu tết chờ bê lên lòng trâu yên chẳng kỳ họ tết chờ báo cho o lên lòng trâu sai sống buồn kỳ họ tết chờ o lên dọn dĩ lòng trâu bởi lấy khẩm sài kỳ họ tết chờ trâu cho tri lên lòng trâu khẩm muôn kỳ họ tết chờ cậu chua lên lòng trâu sống bằng kết kỳ họ tết chờ báo cho o lên họ là trâu tết chờ o lên lâm trâu chậm bắt sạc kỳ nhất trâu tết chờ có ơn lên thiết lâm trâu sa la vạn bỏ lên kỳ nhất trâu tết chờ có ơn lên thía chỉ có lâm thà cho thì càng lúc sáng tại không nên kỳ nhất trâu lúc mường đã trì lâm trâu sáng bữa không say ổn đề kỳ nhất trâu không mường ba cái điện bé lúc rộn gầu ta sẽ cứ chờ khi để lúc rộn đã trì cho nên kỳ cho nên để trì cho trì lên mường ba sàn kỳ nhất trâu bao lúc rộn giờ kỳ gì lên lâm trâu mường viên thòng kỳ ở lúc rộn kỳ ở lên cho lâm trâu sáng lỗ không bằng kỳ nhất trâu mường ngoài nên gầu trâu lên lâm trâu mường năm bát cậu bê lên lòng trâu nó khẩn lủng hoa bàng cậu lên lòng trâu mừng chọn pet bê lên lòng trâu mừng xiềng ngừng bao lên lòng trâu mừng nàn y lên thế lòng trâu mừng bác xẻng y lên cho lòng trâu sang viên tràn thía kỳ nhất trâu mừng kêu đùm nâng gõ lên mừng viên khảm chua lên mừng ngang viên y lên mừng phun hỏng bê lên cho lòng trâu bọc kêu kỳ nhất trâu mừng tôn phương cậu bê lên hậu kỳ phí xệt gõ lên thế mừng hoái xả y lên cho lòng trâu sang xây xuống buồn thía trâu kỳ nhất trâu không mừng lóng sản y lên เมื่อนวงอีเลงแต่นอยยตูชั่วหลุมเพราะเราหัวเตียก็ใส่เข่าชีจะลมท่อนจอดโจเต่าดูเขียนเย่เขียกูเขาเป่าดอเลียใบเตยใบขี้หูดเทียนน้ำซุ้มใส่สู่
是这么超好天车个，在花个八道地台自然的都干么事机，来头个机到来，是这么八个，多到都干么事机，来人只好个路接，好给包囊归人头人头都碰伊厉害，人只好路上路方帮上不了地呐，你一度到时了，路些头还地老太地老么样个多，搞不弄好多种钱呐。จากนั้นยังจะเข้ามาในตัวอปัวตัวเล่งต่อการตัวช่วยในตัวเล่งซื้อทริจิกีตัวตัวกัมมัชิกีวิญญาณเดียร์และตัวชีตัวช่วงหน้าบ้านเลยยังในตัวจงเนื้อจีพงยืดตัวทั่วตัวเล่งตัวหาสาตัวจะมุชีและยังเดียร์หาสาป้องตัวชานอเจ้าเชดีหูตัวตัวสตงแต่นอส่วนอ้อส่วนจัวจัวเปล่าจัวอ้อเราเปล่าเสียยังเรื่องตัวสาวอยู่จะชูนันเดอร์ตัวพงยืนนอเราในตัวหญิงสาวตัวนี้ทั้งเปล่าทั้งเปล่าเต้นอเต่าเทียเท่านึกสาวเขาชูนันตัวติงก็รอนในเตล่ะในมาริเทเนียตัวหนึ่งเลยยิ่งเต่าจะเราท่าจนสีตรอนเดอร์ตัวหนึ่งตาชินังเชียนหูนอยัยตัวปอนเนียนุ่งยงเนี่ยขวดที่จะรู้ช่องซื้อกุชตัวเราไปเจอเทียยอดจอเขารู้ร้อนหนาเดาเมืองเวียงสังเวียนจันนะมันเดอร์ตัวปอนเนียตาชินังเชียนนอมันก็ม้วนม้อประจันโตเรายาเตียม้วนม้อยตรอนเดอร์ตัวข้างเหลือเทียสิริเบาหวานความดันและยอดเตี๋ยมวลชาการจีนชาเชียลำโจวลุดโจวและกุยยอดเตี๋ยจิ๋วเขาหรือจงและเทียลำโจวมอนจืออ่อนในอ่ะยาเลนเดอร์เราจงนุ่นตีอ้อกุลินตู้ทรอนอเที่ยวโจวหนึ่งมอตุกัมมัชกีนอเที่ยวโจวเฮเตี๋ยหนึ่งชาเกงเกาหลีวัดโจวหนัวปันยัวเทียจังเขาเชียเราจงจีนุ่นตีจีเกาลินตู้ช่องเจริญกุยทรอนอเที่ยววัดโจวหนึ่งต่อตัวหมูกวดจ้าตุกัมมัชกีย่าจ่อหอกลูกหอกหมอเมืองวังเวียงจงนุ่นตีชาเกาลินตู้ทรอนอเกวดซ่อนเตอตุปนิหนอทริปอเตียกีเตอตุกัมมอก็จุนอะไรจิตต่อการเตอละหมูเรียกเขาเตอมอวันเต้นเตอละหมูเทียนเจกุยอเตียในตุมอชิคังลีนอนายะจิตเที่ยวโจในมอยาวตุจุดตัวจอกคอเตียจุมลิงเตียป้าเตอทอเกอร์ในทริตรอมตาชินังจิตใจเตอละหมูจอนนั่งอยากใกล้สิสัมผัสเนี่ยตัวเขาในเจนนั่งมอในเตียชาลังเทียจิตเขาเนาะกุยเขาเกินโซเชียลจนสิ่งที่เราชั่งเราเต้นนอนเตอจากอเมริกาหนึ่งตาชินึงได้ตัวกัมมอกจัวเจ็ดจนสีเทียกลมท่าจอยนี่ตัวชาจะได้เฉยไทยเต้หัวกี่มอเชียจนสีก็อิเชียปวดเปล่าโจเล่งอันนี้ตัวเชียปวดเก่าโจเล่งเทียยังปอตัวเด็ดไทยเต้จนกี่มอจงเต้นในตัวดูรูลีจลมท่าเราใช้ยาเต้จนกี่ยันตัวน้ำมันเต้เปล่าเชียปวดที่โจเล่งอันนี้ตัวเชียน้ำมันเต้อีปวดเก่าจีเล่งเทียยาเต้จนกี่มอยิ่งปอตัวเดียจีชัวกี่จงเลยอ่ะแต่สินได้จนตัวกูอยากจึงตัวจนตัวอีปวดแต่เรื่องตอนนู้กูจะยังจะหอดส่งใช้เกินเกาหลีเทียลำตัวโชเต้นมอนแต่กูจะก็กี่ม้อยาลินแต่หนึ่งก็ชี้เรื่องส่วนสีลำตัวมีมาเต้นมอนแต่กี่จู่ปวดจู่จบเล่าเรื่องของในตัวเชียไปเจ้าโจเล่งจะลำตัวมีการเต้นมอนแต่กูจะก็กี่จงคือเกียอีปวดออเชียจู่โจเล่งของในตัวเชียกูยังเย่เชียจะลินแต่อีเชียจะปวดจู่เล่งเก่าลำตัวฟักกี่มอนแต่กูกี่จะลินแต่เล่าเชียจู่ปวดเกาชี้เรื่องในตัวเชียไปเจ้าเล่าเรื่องเราจะขนาดด้านมอนแต่กูถอดไอ้กีบเล่าเชียจวดเจ้าอีเรื่องนั้นตัวเชียหนึ่งก็จวดเรื่องเทียที่ลำโจออสตาเลียมอนแต่จวดกีออเชียออปัวเก่าเสียเรื่องของนั้นตัวเชียเก่าเรื่องเขาจะจวดเรื่องเตี้ยหนึ่งตัวท้องเดียเต้นมอนแต่หยีเชียก็อ้อนเรื่องเก่าของนั้นกีมอตันเท่าท้องเดียเต้เล่าปัวจวดเจ้าอีเชียอีปัวจวดเจ้าเสียเรื่องยังจึงปอตัวเตี้ยท้องเดียเต้หนึ่งตัวอินหัวหน่อเรื่องเสียหยีเชียตอนนู้ของนั้นกีมอหลอกกูยันเย่เชียก็เก่าเราจีเซียปัวเล่งตาลิซียาลินเตอร์ที่จึงปอดตัวเดียตัวกัมชิกินอจิมวันนู้ยงกีและยอดเดียยนจึงตัวเดียยูโดเชชัยยันตรงเดียเต้นฮอลลีอาลิจัลก็ในส่วนตัวเปชเดอร์ยิ่งมึงเชื่อซีและยอดเดียกันจีให้ตีอาลิจ่าเทียนตอนตัวตัวแต่ตัวกัมมอก็จูนักซื้อไอจูทอก็ในส่วนตัวเปชเดอร์ซันจิกิพอชินจีก็จนจีโตสกินักขยันรองซื้อเป็นมาดักชินจีด้วยเดินนายลุสัมบุญจวนใจมัวลุ่มไปหัวลีเฟลุสัมบุญจวนใจมัวลีเฟเดนอชินจวนใจมัวป้าก่อรงป้อรงเฮียรงกวนนะเทียจังป้าก่อกลุ่มใจมัวแต่เดิมหมอตัวชีรงโตจะนั่งหลวนนั่งเหล่าที่สี่ลุสัมบุญจวนมัวลีเฟเดนอกูอยากลีฟงว่าเราชีอยากไปมองตัวตู้หุ่นเก่าที่นักแสดงเราชั่งเราเต้นนอนเนื้อตัวจื้อเราชีตัวเจ้าของแบรนด์ลูว่าสัมบุลีเฟเดนอแต่ชีนอลุสัมบุลีเฟเดนอกูยังหมดใจตลอดที่เฉลยเจ้าจะให้เทียนี่ยังยัดจอกขอตื้อจะให้ยัดจอกของเราเต้เราชีย้อนจอกจะที่เฉลยเรายิ่งสาตัวตรงนี้ที่สี่ลุสัมบุลีเฟเดนอยิ่งมองอ่อนยองเราอยากให้เทียยิ่งโตโตเกใช้ชัวจนเราเกพอชีชีลุสัมบุลเราหมดเลยเทียงมันต้องเดินจอดใจมัวที่สี่ละจิตาลินแต่ยันรอยใจยงนอลีฝงว่าเนื้อกุ้งคงปลีผู้เจ้าเน่เจ้าอวดเต่าอยู่ยังมุสีเทียสริญญาจอดหอลุสัมบูชาเฮาเนื้อไม่การเดินเสาเสียให้เตี๋ยก็เต่าคงปลีได้จียาเตี๋ยก็อยู่เต่าลุสัมบูโอยาเตี๋ยมุคงปลีเลยเจ้าก็อยู่เต่าใจจะคงปลียันรอยยันจักรานออิลุสอดต้องเนียมรอลินแต่อิลันเสียเซนกี
ที่จังช่วยจะคงปลีโอยาก็อยู่ต่อใจเนี่ยเทศรีอีเซนกีดจ้าเจ้าพักกีดยี่เจ้าพักกีดชาเจ้าพักกีดกูย้อนจอยในเด็กขอเชก็อยู่ต่อคงปลีได้จีจะย่าเตียเจ้าเหนือสีพงยืดเดาเรื่องตือหอสายอยู่จะหมูชีและย่าเตียกว่าตัวแทนอยู่จะหมูมัวต้อและยิ่งเต่าที่ชีเราเชื่อเรื่องตือหอสายป้าเชิงการหลีฝังว่าอวยยาเป็นห้องตัวตู้หงเก้าหนาแสดงให้เราช้ำหลอดเต้นอันเทียหล่อในตัวอย่างฮูโตโตเนจอยในเด็กจะสต้องนอตัวลาจิวยาจิจวบเล่าเจ้าจิจวบจีนเดินนอยยตุ่มเบอร์หูอันตัวลาจิวจวบเจ้าจิจวบอัลเจ้าอีจีนเดินนอยตุ่มเบอร์วอแอดที่ในตัวอย่างคู่เจ้าเลยจะส่งเตอร์เจ้าหนึ่งเข้าเฟซบุ๊กวิทยาสื่อสารหลีฟงว่าเทียมอหรือว่าจอมดอก